আমার নাম মোহাম্মদ হিবুল্লাহ ইসলাম। আমি ওই যে ময়মনসিংহ থেকে উঠছিলাম জালালাবাদ বাসে। আমি, আমার ফ্যামিলির তিন মেম্বার, আমি, আব্বু আর আম্মু ছিল। তো আমরা বাসে ছিলাম, তো সারা আসতেছি, শেরপুর এদিকে আইসা ওই জায়গায় যখন আমরা, মানে আমি হালকা ঘুম ঘুম অবস্থায় ছিলাম, হঠাৎ করে বাস উল্টাপাল্টা মারলো, পরে দেখি যে সব পরিষ্কার টরিষ্কার গেছে। তারপর আমার আম্মুর অবস্থা অনেক খারাপ, ইমার্জেন্সিতে আছে, আর আমার হাঁটতে পারি না, আর আমার আব্বুর মাথা ফেটে গেছে আর দুই পা। বাসে উঠা যখন আপনার গোল চক্কর, চক্করটা যখন মারছিল, তখন হইলো গিয়া এই যে আপনার আইল আছে, আইলর মাঝে লাগে বাড়ি মারছে, তখন সাথে সাথে লাগে গাড়ি, বাসটা মানে এইরকম খাইতে গেছে আপনার। ওর বাদে লাগে সিলেটে যখন একটা ডিস্ট্রিক্ট গেছে, তখন গাড়িটা যেটা ফোন নয়, এটাতে ফলো করছে, এটা গিয়েও মারছে, করে দিলে গিয়ে মানে গুতা মার দিছে। তখন ওগুলো এটাও শেরপুর আপনার গাড়ি চলিত মাঝে একটা করে দিয়ে আর একটা গাড়ি লাগাইলে আছে, এটা তো লেগে ফোন আছে আপনার। আর ওরা তো লেগে আপনার এক সাইডে দিয়ে ওরা মানে নাস্তা করাত আইছিল। এতে প্রশাসনের লোক তিনজন, ওরা লেগে আপনার সাইডে দিয়ে ওরা মানে তারা সাগরিকা একটা হোটেল আছে, তারা নাস্তা করাত আওয়ার পথে। ঢাকা থেকে আওয়ার পথে। ঢাকা থেকে আওয়ার পথে। জি, ঢাকা থেকে আওয়ার পথে। ঢাকা থেকে মানে আওয়ার পথে আপনার। যখন মানে যেমন আমরা সিস্টেম দেখছি, আমরা মানে আমি দেখছি না, আমি শুনছি মানে ফটো ফটো দিয়ে মানে ঢাকা থেকে এটা মানে নাইটে গাড়িটা মানে ঢাকা থেকে আওয়ার পথে গাড়িটা। তখন এই যখন একটা গোল চক্করে যখন আপনার একটা টার্নিং আছে, টার্নিং আছে। টার্নিং এর বললো ওর সময় গিয়ে পড়লো ওটা মানে বাড়ি লইছে আপনার কিতার লগে, একটা আইল আছে আপনার গোল চক্কর, ওটার সাথে। চক্কর এটা জি। আর এরা হইলো কি এই সাইডে দিল কি এরা। এই যে প্রশাসনের লোকগুলো এরা দিল কি এই সাইডে। ও সাইডে তো গাড়ি গিয়াছে যখন গুরুগলি মারছে, তখন গিয়ে আঘাত মানে মারছে আর কি। তখন আমরা যে কয়েকজন নাইট করে আসলাম, সে দৌড়ে দৌড়ে আপনার আইছি। আইয়া দেখি তখন দেখি যে আমরা যে প্রশাসনের লোক, তিনটা লোক রাস্তার সাইডে মানে ফালাইলে হয় পারে, দুই চক্করের সাইডে। বেশিরভাগ হইলে গিয়ে এই যে ডাক্তারও আমরা আজকে আইছি, ওনারা দেখিয়া খুব মানে কিতা হয়েছে, তখন সাথে সাথে আমরা হয়তো যে মানে আপনার কিতা গাড়ি আনুক। ওনারা তো উস্তাদ ছিল, উনি গাড়িটা মানে ফোন দিছে, গাড়ি কোনো গাড়ি আইছে, কোনো গাড়ি আইছে না, ওর সাথে সাথে ছিল, গাড়ি আরেকটা আইছে, ওনারা তুলাতুলি হইছে, তুলতে দেওয়ার বাদে আমি যখন আপনার লোয়ার সাথে সাথে শেরপুরের ব্রিজটা যখন পার হইছি, তখন আমার সাথে দেখা যায় যে মানে উনি প্রতি মানে উনি গেছেন।